在引擎发生缩缸哈，在空中。现在看到螺旋翼缆完全不会动哈。有没有地方降落？有哈，有地方降落就没有问题了。找个平一点的吧，车进不进得来，我们再研究吧。要靠你的经验了。现在打算要迫降哈，来找到地方迫降，这一块吧，前面那一块哈。好，卢教官，看你的了。Alright. Oh. 碰到石头，没关系。哇碰到石头。 ，OK， 你好棒 ，You saved my fucking life. God damn it! Come on. It's alright. It's alright. It's alright. We're alive. We're alive. We're fucking alive. Everything else is okay. Everything else is okay. We're fucking alive. 碰到石头，他妈！在我们两个一辈子分不开了。我跟你一起摔飞机，我操，好屌！其实我他妈的快吓死了，你知道吗？我跟教子讲说，这一觉就不太愿意飞长途，还没到。没关系，没关系。It's okay. It's okay. Shit happens. 哎呦，还好嘞，要怎么把飞机拖回去？我操！